안녕하세요. 오늘은 2024년 1월 1일입니다. 월요일이고요. 자, 해돋이는 못 봤는데 해가 구름에 가라져 가지고 지금 어쨌든 새로운 해를 알리는 첫 해를 보고 있습니다. 네. 자, 해가 바뀌어도 똑같죠. 예, 마음가짐은 새롭게 해야 되지만, 아이고, 어저께 아주 기온이 높이 올라가가지고 아들하고 만들었던 이글루가 다 녹았네요. 이글루가 무슨 다 녹아서 뭐야 이거 완전히 무슨 예, 다 망가졌네요. 자, 오늘은 제가 또 새로운 작업을 할 것인데, 예, 벼르고 벼렀던 장작 더미를 옮기는 작업을 할 예정입니다. 여기 싹 치워놨던 장작 여기 보관을 만들기 위해서 이 물탱크 아래를 이렇게 다 비워놨습니다. 네, 일단은 팔레트 2개가 있는데 저것도 일단 치워서 그냥 맨 바닥에다가 종이 뭘 하나 깔고 그냥 그 위에다 장작을 보관하는 걸로 할 예정입니다. 자, 그리고 날씨가 영하 3도인데 현재는 요즘에 하도 추워가지고 웬간히 추워서는 추운 느낌도 안 나요. 네. 자, 드디어 이제 저희 밭에도 이제 조금씩 이제 봄의 기운들이 조만간 이제 나타날 예정입니다. 자, 며칠 전에 여기 팔레트 여기 가림막을 해놨던 거 싹 치우니까 뭔가 다른 공간의 느낌이 느껴지죠? 네. 싹 치워버렸어요, 여기를. 바닥이 다 얼어가지고 눈이 녹은 상태에서 네, 이런 날 조심해야 됩니다. 미끄러지지 않게. 자, 아유, 민물고기 양식장을 한번 들어가 보는데, 야, 이거 고기반 물반이 됐네요. 야, 역시 물고기들이 다 땅 파고 들어가고는 갯벌처럼 이렇게 땅을 파고 들어간 어떤 그게 맞긴 맞네요. 미꾸라지 뿐만 아니라 민물고기들도 땅 파고 들어가서, 아이고, 한 마리 또 죽었구나. 그래서 죽은 거는 바로 걷어내야 됩니다. 이게 또 지금 겨울이니까 그래도 이게 괜찮은 것 같은데, 이거 얘도 죽었나? 죽은 건가요? 피부는 아휴, 저번에 얼어 죽은 거 개 같은데 안 움직이네요. 야, 이게 밤이 언제 건데 이게 아직도 있냐 여기. 아이고, 많은 희생들이 생겼네요. 저번에도 몇 마리 죽어서. 네. 여기다 놓으면 또 제2의 청소부들이 또 와서 이걸 치워가기 때문에 안타까워도 어쩔 수가 없습니다. 새해 첫날부터 죽은 물고기를 건져냈습니다. 자, 어쨌든 오늘 또 이제 새해 또 새롭게 또 텃밭의 모습을 또 정비하기 위해서 저는 또 이곳에 와서 텃밭을 지금 관리를 하려고 준비 중에 있습니다. 자, 가보실까요?
야, 역시 텃밭은 비닐하우스안은 안전합니다. 네. 아유, 상추가 어저께 계속 저렇게 덮어진 상태로 놔둬가지고 빛을 많이 못 봐가지고 일단은, 근데 추운 거가 더 지금은 시급한 거기 때문에, 네. 어쨌든 제가 지금 요 비닐을 사와가지고 1m 80짜리 45m 이렇게 짧게 이렇게 파는 것도 몰랐어요 저는. 이것이 쿠팡은 별의별 거 다 팔아. 맨날 긴 거. 그 비닐 한 번 잘못 산 건 나중에 이제 여기, 야, 저기 뭐야, 폭이 8m에 10m 짜리 샀으니 나중에 이제 여기 비닐 비닐가리를 할 때 한번 그걸 사용하려고 지금 계획하고 있고, 이제 올해까지는 그냥 이렇게 저렇게 그냥 짓는데, 나중에 좀 미니 비닐하우스 여기 활대를 이용해서 이렇게 만든 공간을 이중으로 이렇게 해가지고 좀 하우스가 좀 온도로부터 더 확실하게 온도를 지킬 수 있도록 그렇게 해볼 예정입니다. 네. 자, 그런 상황을 좀 기대해 주시고, 지금은 제가 봤을 때는 이미 늦었어. 조금 이제 날 더 풀리면은 그때 가서 비닐을, 지금은 일하고 싶은 어떤 뭐라 해야 되나, 이게 마음의 동기가 안 생기네요. 네. 자, 지금 한번 이제 또 장작 더미, 장작이 이제 얼마 안 남았어요. 네, 일단 일하는 순서는 장작을 일단은 저쪽을 만든 후에 이제 하나씩 옮겨야죠, 이런 장작들을. 그래서 여기를 완전히 이제 비우는 거예요, 깨끗하게. 그래서 밭의 용도로, 틀밭의 용도로 다시 그 용도를 되돌리는데, 일단은 오늘의 작업에 목표가 있습니다. 네. 자, 한번 가보겠습니다. 자, 작업을 한번 시작해 보겠습니다. 자, 앞에 있던 눈더미들을 다 삽으로 치웠습니다. 뭐 밑에 있는 자녀 눈들은 귀찮아서 안 치웠고 귀찮아. 자, 이제 틀만 만들면 되는데, 요거 빼고 바닥에 뭘 깔아야 되나? 하다 보면 모든 게 다 귀찮아져. 근데 하다 보면은 뭐 막 생략이 막 돼요, 생략이. 굳이 뭐. 네. 근데 이게 나무이다 보니까 보시다시피 여기 좀 젖었잖아요. 네. 여기 실내에 있을 때는 이렇게 젖을 일이 없잖아요. 그래서 이렇게 나무를 활용할 때 그건 참 좋네요. 근데 이제 일로 가게 되면은, 이제 눈비가 왔을 때는 나무를 이용하기가 조금 어려울 수도 있다. 물론 이제 토치로 계속 지저대면은 불은 붙겠죠. 네, 불은 붙긴 붙는데, 자, 어쨌든 바닥도 바닥이지만 여기도 가리긴 해야 될 것 같은데, 그러니까 일이 뭐든지 한 방에 안 끝나. 다 여러 차례 구사한가, 일거리들이 간단하게 끝내려고 하다가도 이거 저거 생각하다 보면은 간단한 게 아니네. 네, 그렇지만 저는 간단하게 하겠습니다. 비가 맞든 바닥에 닿든 말든. 네, 저희 1차적인 목표는, 자, 이 디귿자 틀밭을 다시 원상복구하는 게 저희 목표이기 때문에, 그래서 저희 이제 구독자님들 외에, 사실 제 구독자님들이 찐 구독자라고 하잖아요. 찐 구독자는 별로 없는 것 같고, 그냥 이게 이제 어떻게 이렇게 영상이 뜨니까 생긴 어떤 그런 형태나 비주얼이나 시각적인 것들이 뭐 그런 게
본인들의 그 눈하고 맞으니까 이게 제 영상을 보러 오는 것 같아요. 네. 근데 이제 어쨌든 간에 저는 일반적인 개인입니다. 농사꾼도 아니고 그런 사업장을 운영하고 교육 사업을 하는 일반적인 40대 중반의 남성입니다. 그래서 그런 사람이, 평범한 사람이 주말 농장을 운영하면서 그냥 이렇게 네, 생기는 여러 가지 그 난관들을 극복해 나가는 그런 절차들을 이렇게 보여드리는 거예요. 네. 저같이 뭐 농업인 아니고 그런 분들이 대다수잖아요. 솔직히 제 영상 보는 분들이. 네. 그래서 저는 이렇게 해서 어떻게 식으로 제가 이렇게 이렇게도 해보고 저렇게도 해봤는데 결국은 이렇게 하더라. 네, 그래서 제 영상을 보고 여러분들도 괜한 고생하지 마시고 한 방에 처음부터 네, 이렇게. 근데 사실 이제 그걸 고생이라고 할 수는 없지만 지금에 와서 좀 고생스럽긴 한데 그때 당시에는 그게 최고의 선택이고 최우선이었다라는 거잖아요, 다들. 그죠? 네, 지금에 와서 이제 이게 봄이 되어오고 이제 이곳을 이렇게 작물을 심을 수 있는 공간으로 다시 한다는 생각이 있기 때문에 이게 이제 변경이 되는 것 뿐이지, 네, 나쁜 그때 당시에로 저기 있던 거를 일로 또 옮긴 거니까 이제 여기 있던 걸 또 절로 옮기게 되면 이제 두 번째 옮기는 거네요. 네. 어쨌든 변화무쌍한 네, 농장 생활입니다. 고정이 어딨어. 계속 유동적이고 가변적입니다. 네. 자, 어쨌든 그렇게 해가지고 이렇게 그냥 일단은 간단하게 이런 식으로 네, 해가지고 칸막이를 앞에 전면부에 하고 네, 사이드에 여기 좀 막아주고 해가지고 한번 해보겠습니다. 자, 작업 결과물로서 만나보도록 하겠습니다. 자, 아주 난로가 지금 화끈하게 잘 타고 있습니다. 뭐 오늘은 뭐 그렇게 춥지는 않은데, 네, 그래도 뭐 난로를 피워야 몸이 좀 일하면서도 녹고 야외에서 작업을 했다 안으로 들어오기 때문에 아주 좋습니다. 자, 지금 여기까지 작업을 했습니다. 뭐 대충 바닥은 그냥 이렇게 일단 바닥에 오게 되면은 그 바닥에서 올라오는 물이 채이는 어떤 조금 그런, 그래서 장작들이 좀 젖는 것을 좀 방지하고자 이렇게 일단 파리트를 바닥에다가 좀 깔았습니다. 안 맞는 부분 좀 재단을 했고요. 네. 뭐 요런 장비가 있어 가지고 스킬, 원형 스킬, 네, 충전용인데 진짜 편하네요. 진짜 여기는 제가 보기에는 진짜 드릴하고 원형 톱, 그 다음에 뭐 장비들 몇 개로만 가지고 있어도 건물을 하나 만들어요. 진짜. 아이 뭐 이제 집을 짓을 거 아니면은 이렇게 간단한 공구를 통해서 그냥 내가 유지 보수할 수 있는 게 되면은 돈 안 들고 좋잖아요. 그죠? 네. 그래서 저는 아주 예전부터 저희 사업장도 그렇지만 제 손으로 하는 게 버릇이 돼 가지고 남한테 맡기는 거를 정말 이제 할 수가 없더라고요. 제가 심지어는 전기까지 공부를 해가지고 전기 배선 관련된 것도 유튜브로 다 공부를 해서 스위치하고 그런 걸 다 만들었어요. 저희 사업장에도 마찬가지지만. 근데 진짜 그냥 콘센트 지저분하게 막 콘센트 아시죠? 길게 이런 거 뭐 2구짜리 3구짜리 똑딱이 뭐 이런 거 해가지고 하면은 지저분하기도 지저분하지만 네, 어쨌든 정리가 안 돼요. 저도 뭐 콘센트를 할 수 있는 부분 콘센트를 했지만 어쨌든 이렇게 자급자족 할 수 있는 시스템을 한 번이 어렵지 뭐 뭐든지 공부해서 계속 이렇게 해가지고 자기가 할 수 있다라는 생각을 하면은 절대 남한테 못 맡겨요. 네. 어쨌든 여러분들도 뭐 이렇게 남한테 맡길 수 있는 위험한 것들은 하시지만
간단한 장비를 갖고 할 수 있는 것들이 많다. 물론 이제 그 여건과 환경에 따라서 하셔야죠. 네, 그렇게 못할 수 있는 분들도 있어요. 이런 거 도저히 안 되는 분들. 그렇지만 좀 생각해 보면은 마무리가 엉망이라서 그렇지만 뭐 나름대로 불편함이 없고, 또 언제든지 또 이렇게 탈바꿈 시킬 수 있는 것이 가능하기 때문에 개인적인 그 장비를 좀 갖추고 이렇게 하시는 걸 또 추천을 드립니다. 자, 어쨌든 이제 계속해서 이제 전면을 막아야 돼요. 전면을 이제 막아서 장작이 여기다가 이제 장자를 보관하고 쌓을 곳이기 때문에, 지금 이제 좀 아쉬운 거는 뭐가 아쉽냐면은 여기 빗물이 떨어지는 게 이게 좀 이렇게 이게 좀 더 빠져나와서 길었으면 좋겠다라는 생각을 해보게 되네요. 어쨌든 뭐 하다 보면 또 뭐가 생길 수가 있을 것 같으니까 저도 모르겠습니다. 자, 계속 진행해 볼까요? 자, 지금 이제 장작을 옮기고 있습니다. 뭐 이렇게 해가지고 지금 요걸 옮기고 그 다음에 요거를 옮기고 하면 끝. 바닥도 깨끗하게 정리하고. 이게 뭐 집안 청소해 보신 분들 다 아시겠지만 집이 너저분한 상태에 있다가 또 깨끗하게 또 바뀌면은 뭐 저런 거 생각하면 되죠. 우리가 오래된 건물 있으면 그거 철거하고 나면 빈 공터가 생기잖아요. 그럴 때 뭔가 또 새로운 느낌이 있잖아요. 그렇지 않을까요? 전혀 안 그러시더라고요. 좀 그렇게 되면은 또 새로운 아이디어가 또 막 떠올라서 또 일의 또 시작이 또 진행이 됩니다. 한마디로 일이 한도 끝도 없다는 거죠. 자, 이제 이거를 장작을 좀 편안하게 해서 이렇게 해서 여기다 그냥 딜이 부어야 돼. 딜이 부어. 이걸 언제 손으로 하나씩 끊어내리겠습니까? 그리고 좀 이제 길쭉한 애들은 따로 분리해서 나중에 이거 길어가지고 못돼. 이거 잘라야 되거든요, 이걸. 자, 그래가지고 이렇게 따로 긴 애들은 분리를 해놨습니다. 나중에 슬라이딩 길로 잘라가지고 이게 장작을 하고, 나머지 뭐 똥가리 그런 애들은 그냥 다 이렇게 그냥 저 화구 사이즈에 딱 다 들어가기 때문에 이것도 좀 큰 것 같네. 자, 나머지 이제 정리와 마무리만 해보겠습니다. 자, 계속해서 이제 나르고 있습니다. 확실히 근데 여기를 이제 나르다 보니까 쥐 새끼들이 또 굴을 파가지고 저기서 또 원신처를 통로하고 연결을 했던 것 같습니다. 이놈의 쥐들은 사람이 있는 곳에는 항상 쥐가 따라오기 마련인 것 같습니다. 그래도 뭐 옛날 생각하면 쥐가 그렇게 많은 건 아니죠. 쥐가 어쨌든 이게 텐마루 밑에 이게 뭔가 은신할 수 있는 곳이 있으면 쥐들은 아주 살기 좋은 그 최적의 환경을 마련해 주는 거예요. 사실 이제 그 외국 영상 보니까는 이 나무 쌓는 어떤 그런 야적하는 그런 공간에서 사냥개 몇 마리 풀어놓고 사람이 그걸 들춰내니까 쥐들이 막 도망가잖아요. 그럼 사냥개들이 막 물어 죽이고 막 하더라고요. 야, 그렇게도 쥐를 잡더라고요. 그 정도로 막 이렇게 쌓아두는 곳에는 언제든지 쥐들이 따라오는 것 같습니다. 자, 한번 빨리 계속 이런 식으로 해서 이만큼의 지금 작업 결과를 천천히 하고 있어가지고 지금 이 정도 진행된 상황입니다. 이제 이렇게 하고 이제 이걸로 막아주고 하면 끝입니다. 그러면 이제 여기가 정리된 공간으로서 또 더 환해지겠죠. 좀 뭔가 환해지는 모습을 보이고 있습니다. 자, 한번 계속 완성을 향해서 나가 보겠습니다. 자, 1차적으로 여기까지 일을 완성시켰고 나머지는 또 내일 하는 걸로 할 예정입니다. 자, 그래도 많이 옮겼습니다. 아침에 와가지고. 자, 나무가 또 이렇게 펼쳐놓으니까 엄청 많아 보이네요. 1톤을
톰백에다가 그 마대 있잖아요, 큰 거. 그렇게 가져온 걸 샀더니 와, 진짜 양이 많긴 많네요. 자, 어쨌든 오늘 이렇게 해서 작업 마무리하고, 저는 또 오늘의 일정이 또 빠듯하여 저 일정을 또 하러 갈 예정입니다. 자, 여러분들 또 하루 새해 첫날인데 뭐 지인들과 보내든 누구랑 보내든 잘 보내시고 행복한 한 주 되시기 바랍니다. 제가 지금 못에 찔려가지고 지금 살짝 찔려서 살짝. 네. 자, 어쨌든 항상 건강과 안전 유의하시면서 행복한 하루 보내시겠으면 좋겠습니다. 감사합니다, 여러분.